안녕하세요, 홍대입니다. 오늘도 실시간 켜봤어요. 용용용용용. 뭐지? 여러분, 잠시 카톡 보고 올게요. 버퍼링 걸립니다. 뿌리 안녕. 맞아. 그리고 너 나한테 여우이라고도 했더라? 얼굴 못생기고 성적 낮은데 꼬리치고 다닌다고 했잖아. 야, 너 진짜 뻔뻔한 게 너가 뒤닦은 증거 사진도 다 있거든? 됐다. 너랑은 이제 절교야. 자신 잘못 인정 안 하고 사과도 안 하는 친구 난 필요 없어. 그리고 뚜뚜야, 넌 이제부터 짱찐이고 내가 실매시켜줄게. 뚜뚜, 문열은 차단해줘. 그리고 이번에는 해명 실시간을 키는데. 안녕하세요. 진짜 오랜만에 실시간 키는데 해명 실시간이네요. 그치만 저 지금 매우 억울해요. 그게 제 친구들이 저랑 뚜뚜랑 콩두랑이랑 같이 삼총사인데 그중 뚜뚜가 제가 깐 적도 없는 뒷담을 깠다고 콩두에게 이간질해서 콩두랑은 절교했어요. 맞아요. 근데 그건 왜요? 네? 적용 영상이요? 일단 알겠습니다. 뭐야, 진짜 올렸네. 클릭. 안녕하세요, 뚜뚜입니다. 저에겐 퐁듀, 뿌드라는 절친이 있었습니다. 저희는 삼총사였고 누구보다도 친한 친구였습니다. 그러나 뿌누가 갑자기 퐁듀 뒷담을 깠습니다. 구독자 좀 많아졌다고 나댄다느니 못생긴 게 재수없다느니 분수도 모르고 나댄다느니 여운이라느니 막말을 퍼부었고 그것이 퐁듀에게 들키자 끝까지 발뺌하다가 실시간에서 차단당했고 뿌누는 저에게 겐톡으로 욕까지 했습니다. 이것이 그 뿌누의 진실된 인성입니다. 여러분 뿌누를 저격하고 구치에 실태해주세요. 와, 진짜 올렸네요. 전 정말 이런 적 없습니다. 이건 단순히 저희 사이를 갈라놓으려는 뚜뚜의 계획 같아요. 야, 뚜뚜, 너 나한테 뭐 안 좋은 감정이라도 있어? 나한테 도대체 왜 이러는 거야? 이유를 말해줘야 앞으로 조심하기라도 하지. 대체 왜 이런 짓을 하는 거야? 근데 퐁듀랑 나랑 왜 갈라지게 하려는 거야? 뭐? 야, 뚜뚜, 정신 차려. 맞아, 엄밀히 네 잘못이지. 그건 아니야. 구독자가 많다는 게 몇 페이지의 친구의 조건이야? 넌 지금 친구를 도구로 이용하는 것 뿐이야. 너 꼭 후회할 거야. 너 진짜 그거 봐. 네? 친구요? 아니 잠시만요. 이거 오해예요. 누명 씌운 건 뚜뜸이라고요. 그게 제 말 좀 들어보세요. 에? 다음날 퐁즈는 또 실시간을 켠다. 안녕하세요. 오늘은 뚜뚜에게 깜짝 선물을 준비한 기념으로 실시간을 켰어요. 그리 대단한 건 아닌데 받아줘. 얘들아, 나와.
야, 뚜뚜, 너 진짜 눈치 없다. 나 사실 그때 뿌녀 실시간 눈팅 중이었어. 이제 좀 이해가 가니? 아니, 잠시만. 아니, 그게 아니라, 아풍주야, 미안해. 이제 와서 음성 메시지로 사과한다고 해도 난 너같이 품격 떨어지는 애랑 같이 못 다니겠어. 너 혹시 성씨가 노니? 이름은 양심. 그래서 노양심. 안녕하세요. 실시간의 김봉주입니다. 뿌뉴 등장부터 요란하군. 우리 삼총사보다 더 잘 통하는 삼총사는 없을 거야. 맞아. 다음엔 꼭 같이 놀자고. 그러고 보니까 그때 우리 집에서 게임했었는데 그때 진짜 완전 꿀잼이었음. 생각해보니 그때 쭈쭈가 없었네. 맞아. 그때 뭐 했더라? 아니, 우리 그때 무슨 어쩌고저쩌고 쪼쪼쪼 했었잖아. 어쩌고저쩌고. 맞아. 어쩌고저쩌고. 그때 진짜 재밌었는데. 그래가지고 다음에 또 없냐? 다른 거 없냐? 야, 잠깐. 안녕하세요, 뿌니입니다. 오늘 실시간 켰어요. 네? 아니, 지금 장난하세요? 전 님같이 구독자 5명도 안 되는 사람 반모 안 받아요. 꼬우면 구독자 많아지시던가요. 왜 난리세요? 됐고. 구독자 적어서 그런지 수준 떨어지네요. 수단할게요. 뭐야? 또 뿌니가 임차를? 아니지? 이거 거짓말이지? 뿌니야, 네가 말해봐. 뭐? 뿌니야, 너 진짜 임차한 거야? 잠깐 이거 머리가 안 따라가는데 이게 아침 드라마야 뭐야? 그럼 이제 어떻게 할까? 너 내가 융차했다는 것 때문에 일부러 안전하게 나오려는 것 같은데 난 지금까지 내가 이용당했다는 게 너무 충격이야. 어쩔 수 없어. 이렇게 될 건 뚜뚜뚜 각오했을 거야. 난 역시 그 방법으로 가야겠어. 야, 뚜뚜, 너 발뺌하지 말고 내 얘기